శ్రీ రోహిత్ గారు వెళ్ళిపోతున్నారండి. వెల్ లెట్ మీ వెల్కమ్ ఈ చిత్ర హీరో శ్రీ విష్ణు గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. దాంతో పాటు లెట్ మీ వెల్కమ్ అ బ్యూటిఫుల్ నివేత పేతురాజ్ ఆన్ టు ద స్టేజ్. డైరెక్టర్ శ్రీ let me welcome director Vivek Atreya onto the stage. And beautiful Amrita, who's done a stunning performance. ఈ మంచి రోల్ లో మనకి కనిపిస్తుంది ఈ చిత్రంలో. Let's welcome Amrita. Music director Prashant Vihari. And to all our other guests, Revant, let me welcome Revant Kiriti onto the stage. Anita Chaudhary గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. అలాగే శ్రీ వంశీ గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. పవన్ గారు, I request you also to శ్రీ సిరాశ్రీ గారు, అలాగే మిగతా లిరిసిస్టులు చాలా మంది ఉన్నారు. మధుర శ్రీధర్ గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. వేణుగోపాల్ గారిని, అట్లాగే గిరి గారు, నిర్మాత గిరి గారిని వేదికపైకి రావాల్సిందిగా కోరుతున్నాను. యప్ టీవీ తరపున శ్రీ విజయ ఆదిరాజ్ గారిని అండ్ పెళ్లి చూపుల్ని మలయాళంలో నిర్మిస్తున్నటువంటి నిర్మాత శ్రీ డిస్ట్రిబ్యూటర్ శ్రీ సునీల్ గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. టిఎన్ఆర్ గారు, మహేష్ గారు, ప్రేమ గారు, ఆల్ ఆర్ గెస్ట్స్. లిరిసిస్ట్ కిట్టు గారు, శ్రీ విజయ్ దేవరకొండ గారు అండ్ సురేష్ బాబు గారు బిగ్ సిటీ లాంచ్ చేయాల్సిందిగా కోరుతున్నాను. బట్ ఒక్క నిమిషం సార్. ఎడిటర్ శ్రీ విప్లవ్ గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. అండ్ కెమెరా డిఓపి వేదరామన్ గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నా. చింగ శక్తి శ్రీ గోపాలన్ గారిని వేదికపైకి రావాల్సిందిగా కోరుతున్నాను. అలాగే రంజని గారు. మెంటల్ మదిలో మన ముందుకు రాబోతోంది అవార్డ్ విన్నింగ్ ప్రొడ్యూసర్ రాజ్ కందుకూరి గారి నిర్మాణ సారథ్యంలో సురేష్ బాబు గారి సమర్పణలో వివేక్ ఆత్రేయని దర్శకుడిగా పరిచయం చేస్తూ ప్రశాంత్ విహారీ స్వరాల్ని మనకి అందిస్తున్నారు. శ్రీ విష్ణు గారి లీడ్గా. ఇంకా మాట్లాడొద్దంటున్నారు, క్లారిటీ ఎక్కువైంది.